抵達咗將軍澳線嘅預留月台。K train。本班列車將以康城為終點站。This train will stop service at Thomas Park。咁點解咧？我唔用秒標計咧？太唔方便。前一對。列車將以康城為終點站。前一對門上啦都得嘅。請勿靠近車門。前車可以出門。Stand back from the train door。咁咧點解咧我會喺 Robots 嗰度坐低嘅咧？我企喺度我入仲舒服。所以我企一段時間先咯。都少啲人啦呢架車。本班列車以康城為尾站，往坑口或寶能嘅乘客請喺將軍澳站轉乘下一班車。本班列車的終點站是康城，前往坑口或寶能乘客，請在將軍澳站換乘下一班車。This train will stop service at Thomas Park. Passengers for Hanhao or Polam should change to the next train at Chengguan. 咩都係 K train 行先嘅，都係佢領先。我哋決定班列車以康城為終點站，落車出邊嘅需要當車嘅路客站。Stand back from the train door。我錯帶大家去翻 Uber 世界啦，咁咪好。我今日車好快。咁我哋差唔多都成功挑戰㗎啦。咁所以咧都好嘅，因為咧成功挑戰嘅話咧可以就俾咁多嘅觀眾去俾禮物。建議咧咁多嘅觀眾咧試下用個秒標計下阿斯威斯而家用咗幾多分鐘咯。係因為咧頭先已經開始計緊㗎啦。K train 都開得慢嘅又。請喺邊邊車門落車啊！喂，唔好意思嘅。因為咧兩邊咧都有㗎，兩邊都有。
喂，咪住先。康城本班列車已抵達尾站，嘉定向港鐵。康城，本班列车已到达终点站，谢谢乘搭港铁。 Lo has parked. This train now stops service. Thank you for travelling on the MTR. 差唔多嘅觀眾宣布今次嘅康城挑戰成功 ，yes。好，我哋今集就完啦。今集咧，大家都覺得阿小威少好似做緊套劇咁樣。哇！真係好似出緊城市咁咯，真係。哇 ！yes yes。嗰邊已經係坑口側線啦，不過咧就去咗康城啊，所以呢邊咧都已經有翻個 cut 機。好，今日嘅挑戰成功。快啲啦！好，我哋下次再見啦，拜拜。